สวัสดีครับพี่น้องครับ วันนี้พาพี่พาน้องมา พอดีมาจากอุบลครับ มาจากอุบลสิมาลำศรีสะเกษมื้อนี้ สิมาลำศรีสะเกษก็เลยแวะศาล ลูกก็เลยอยากมาขอพรจากแม่ฮันนี่ว่าซั่น ไม่เคยมา บ่เคยมา ได้ยินแต่คนซาคนลือ วันนี้เป็นครั้งแรก เลยสิไปขอพร แล้วก็ขอโชคขอลาภ หาเพิ่นเมตตา หาเพิ่นเมตตา คันบ่เมตตาก็แสดงว่าดวงบุญบ่ทันได้ถึงเพิ่น แต่ก็สิเป็นการไปไหว้ขอพร ให้ลูกได้มีเส้นทางการแสดง ให้มีชื่อเสียงคือเพิ่นว่าซั่น เอาแม่ทักทายพี่น้องหน่อย อย่าไปหลบ สวัสดีค่ะ หลบกล้องหน้าไม่เหรอ สวัสดีค่ะ สวัสดีค่ะ แม่เซอนอน แม่เซอนอน ไป สวัสดี สวัสดี คุณหาฉันอยู่ ไป เอาลูกทักทายพี่น้องก่อนสิ ลูกยังไม่ทักทาย สวัสดีครับ บอกพี่น้องว่าสิไปยังมื้อนี้ ก็ไม่รู้ด้วยนะว่ามันอยู่ตรงนี้ เออ ไม่รู้ว่าศาลอยู่ตรงนี้ ไป สวัสดีครับ ครับ แต่ผู้ใดล่ะมาแวะครับ อ๋อ เอาสามชุดเลยครับ มีน้ำแดงน้ำเปล่ามาลัยให้พร้อมเลยค่ะ ครับ สามชุดเลย ดวงมีคือเพิ่นซั่นดอก ฮะ ชุดละเท่าไหร่ ชุดละ 50 บาท นี่คือศาลเจ้าแม่ฮันนี่นะครับ ศาลเจ้าแม่ฮันนี่ นี่อยู่ศรีสะเกษครับ ศรีสะเกษ เป็นตรงที่เกิดอุบัติเหตุที่ทำให้แม่ฮันนี่เสียชีวิต แต่จริงๆแล้วฮันนี่นี่ก็คือเกิดหลังพ่อปีหนึ่ง เกิดหลังพ่อปีหนึ่ง ก็สิเป็นน้องพ่ออยู่ ครับ ผู้ใดมาก็ผ่านมาขอพรที่ตรงนี้ เลยสิพาลูกพาเต้ามาขอพรครับ ครับ นี่คือสถานที่ จุด ฮะ ก็จุดตรงนี้ลูก นี่ เอาตรงนู้นก็ได้ เดี๋ยวค่อยไปวางไว้ก่อนลูก วางไว้ก่อน แล้วก็จุดธูปบอกแม่ โอ้ย มาผู้งามแท้เนาะ เนาะ สาม เอาคนละพวง เอามาลัยมาให้แม่กับพ่อคนละพวงลูก แม่ไปวางไว้ก่อนก็ได้ แล้วค่อยบอก เออ เอาแม่เอาน้ำไปวางไว้ก่อน โอ้ย โอ้ แม่นแต่แม่ลูกเดียวพ่อกับคนขี้ลูกด้วยกัน เดี๋ยวอธิษฐานก่อนแล้วค่อยขอโชคแล้วค่อยไปจุดตรงนั้น เอาแม่มาอะไร เอาแม่กับลูกไหว้ก่อน โอ้ ผู้งาม จำได้ปะเนาะ เคยไปขึ้นเวทีระเบียบวาทศิลป์ ขึ้นเวทีระเบียบวาทศิลป์สมัยดังใหม่ๆ งามแบบไทบ้านเนาะแม่เนาะ งามแบบไทบ้าน ครับ งามแบบไทบ้าน งามไม่ได้มี อย่างสมัยก่อนยังบ่มีปรุงแต่ง ยัง เอาลูกจุดก่อน แล้วค่อยมาจุดแล้วจั่งมาจับลูกปิงปองอีกที เอาไปจุดนู้นก็ได้แม่นุ่น ตะเกียง จัด เอาได้สบาย ฮะ ครั้งเดียวแค่นั้นแหละลูก มันสิได้โชคตัวใดให้พี่ให้น้องเนาะ เอาลองเมตตาต้าวหยองกันนะ ให้ดังคืออุ๋งอิ๋งกันนะ อุ๋งอิ๋งลูกหลานพี่น้องชาวศรีสะเกษ แต่อันนี้เป็นลูกหลานของบ้าน จังหวัดเดียวกันกับแม่ฮันนี่เด้นี่ ต้าวหยองนี่ก็กาฬสินธุ์เด้นี่ ต้าวหยองคนกาฬสินธุ์เด้ เบิ่งเอาลูกเจ้าของเด้อฮันนี่เอ้ย อันนี้ลูกหลานจังหวัดกาฬสินธุ์ ต้าวหยองนี่ จังหวัดเดียวกัน จังหวัดเดียวกันกับฮันนี่เด้อ เอาเมตตาลูกหลานเจ้าของ ให้ได้โชคได้ลาภ แล้วก็บอกบุญพี่บุญน้อง ผู้เพิ่น ป้าออดก็กำลังมาจอด เป็นรถพ่อจอดนั่งเลย มันสิได้ตัวใด อันนี้รถขนพระ เอา เสี่ยงออกไปก็ว่าเบิ่งรถ เอาไปปักธูป เอาไปปัก นู่นลูก ปักกระถางทั้งหลังนู่นละ เอาของมาไล่ตัวนี้ เอาธูปไปจุด ธูปไปจุด จุดแล้วก็ไปเสียบ นี่ไงลูก ไฟอยู่นี่ไง ฮะ นู่นแม่ ข้างหลังนู่น โอ้ อยากไล่บ่เนาะ ผู้ใดมาก็มาบีบแตรใส่ แกว่งกับลูก แกว่งให้มันติดก่อน ลองมาจับให้พ่อ เดี๋ยวพ่อไปนี้ก่อน พ่อไป อ้าว หนูก็เพิ่งเห็น เดี๋ยวพ่อไป ใช่ครับ น้ำมันเติมตะเกียงได้นะคะ บ้านสำโรง ข้างน้ำ ไหว้แล้วเหรอ ไหว้แล้วครับ เหลือแค่จับไห จับให้ดูหน่อย ล้วงไหดู น้องมาล้วงไหดู น้องมาล้วงไหดูลูก ล้วงไหดู ขอยกมือขึ้นอธิษฐาน ขอให้